నేను మీ దుబాయ్ లక్ష్మి. అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. ఈరోజు వీడియోలో మీకు వన్ ఆఫ్ ద టూరిస్ట్ అట్రాక్షన్ని చూపిస్తాను. మీ అందరికీ తెలుసో లేదో కానీ ఐస్లాండ్లో వాటర్ ఫాల్స్ చాలా ఉంటాయి తెలుసా. అలాంటి వాటిల్లో వన్ ఆఫ్ ద ఫేమస్ వాటర్ ఫాల్ని చూపిస్తాను. మీరు ఎవరైనా బాలీవుడ్ మూవీస్ కనుక చూస్తూ ఉంటే గేరువా సాంగ్ ఉంది కదా, మన షారుఖ్ అండ్ కాజల్ ఆఫ్టర్ ఎ లాంగ్ టైం యాక్ట్ చేసిన సాంగ్ అనమాట. ఇదైతే మిలియన్స్లో ఉంటుంది వ్యూస్. ఐస్లాండ్లో తీశారు అనమాట ఆ సాంగ్ అన్ని. దాంట్లో వన్ ఆఫ్ ద లొకేషన్ని ఈ వీడియోలో చూపిస్తాను. మేమైతే రెడీ అయిపోయాము, బ్రేక్ఫాస్ట్కి వెళ్తున్నాము అనమాట. చూపించాను కదా లాస్ట్ వ్లాగ్లో స్కై లాంచ్ అని చెప్పి. సో అక్కడికి వెళ్ళాం. అక్కడి నుంచి వ్యూ అయితే అద్భుతంగా ఉంది తెలుసా. అండ్ దట్టు ఆ రోజు ఫుల్ క్లౌడీగా ఉంది, చూస్తున్నారు కదా. సో బాగుంది అన్న ఇంటెన్షన్ కన్నా అయ్యో ఇప్పుడు ట్రిప్కి వెళ్ళాలి అక్కడ ఎలా ఉండబోతుంది అన్న ఇదే ఉంది మాకైతే మాత్రం. బట్ బాగానే జరిగింది. ఇలా ఉన్నా కూడా యాక్చువల్గా గ్రేష్గా ఉన్నప్పుడు కూడా నిజంగా వాటర్ ఫాల్స్ అవన్నీ కూడా అమేజింగ్గా ఉంటాయి అండి. నేనేంటో అనుకున్నాను కానీ నేనైతే ఎక్స్పీరియన్స్ అయ్యాను. కాసేపు అలా చిల్అవుట్ అయ్యి ఇంకైతే మేము బ్రేక్ఫాస్ట్ తెచ్చేసుకున్నాము అనమాట. తెలిసిందే కదా ఇక్కడ బ్రేక్ఫాస్ట్ అనేది కాంటినెంటలే ఉంటుంది మ్యాక్సిమం అని చెప్పేసి. సో అందుకే మేము ఇంకా కార్న్ అండ్ బ్రౌన్ బ్రెడ్ ఇలాంటివి తెచ్చుకున్నాం. సో మేమైతే బ్రేక్ఫాస్ట్ తినేస్తున్నాం కదా. యాక్చువల్గా అయితే కనుక మా ట్రిప్ 8 o'clockకి స్టార్ట్ అవుతుంది అనమాట. బట్ మధ్యలో మాత్రం బ్రేక్స్ ఇస్తూ ఉంటారు. అంటే బ్రేక్ఫాస్ట్కి, లంచ్కి, స్నాక్స్కి అలా బస్ ఆపుతూ ఉంటారు రెస్టారెంట్స్ దగ్గర. బట్ మేమైతే బ్రేక్ఫాస్ట్ ఇంక్లూడెడ్ కదా అని చెప్పేసి ఇక్కడ తినేస్తున్నాం అనమాట. అలా కొంచెం సేపు అక్కడ ఉన్న క్లైమేట్ని, వర్షాన్ని ఎంజాయ్ చేసి ఇంకా మేమైతే స్టార్ట్ అయిపోయాం. యాక్చువల్గా ఇది వచ్చేసి చాలా లాంగ్ ట్రిప్ అనమాట. ఒకసారి మీకు మ్యాప్ చూపిస్తాను చూడండి, అర్థమవుతుంది. ఇప్పుడు యాక్చువల్లీ సౌత్ కోస్ట్ సైడ్ వెళ్తున్నాము అనమాట. ఇక్కడ చూపిస్తుంది కదా కార్లో అయితే కనుక 2.5 hours అని చెప్పి, బట్ బస్లో అయితే కనుక మినిమం 4 hours పడుతుంది. అండ్ మధ్య మధ్యలో చిన్న చిన్న వాటర్ ఫాల్స్ అట్లా ఆపుకుంటూ వెళ్తున్నారు అనమాట. అండ్ మేమైతే స్టార్ట్ అయిపోయాం. అండ్ వెళ్ళే దారిలో అయితే ల్యాండ్స్కేప్స్ ఉన్నాయి అండి, అద్భుతంగా ఉన్నాయి నిజంగా. అండ్ నిజంగా చెప్పాలి అంటే వేరే లోకంలో ఉన్నామేమో అన్నట్టు అనిపిస్తూ. చెప్పాను కదా ఐస్లాండ్ని మార్స్ ఆఫ్ ఎర్త్ అంటారు అని చెప్పి. ఇలాంటి సీన్స్ చూసినప్పుడు అయితే మాత్రం నిజమేనేమో అనిపిస్తుంది. అండ్ ఇక్కడ చూడండి క్లౌడ్స్ వచ్చేసి మీద పడిపోతున్నట్టు ఉన్నాయి కదా నిజంగా. ఇప్పుడు వచ్చేసి మీకు ఒక ప్లేస్ని చూపిస్తాను. ప్లేస్ కాదులే కానీ అక్కడ పొగల్లాగా కనిపిస్తున్నాయి కదా. సో ఇవేంటి అంటే జియోథర్మల్ స్టేషన్స్ అనమాట. ఇక్కడ నుంచే రెకావిక్ అంటే క్యాపిటల్ సిటీకి హాట్ వాటర్ వస్తాయి. చూడండి ఎంత స్మోకీగా ఉన్నాయో. సో ఇవన్నీ న్యాచురల్ వాటర్ అనమాట. చెప్పాను కదా మధ్య మధ్యలో ఆపుతూ ఉంటారు అని చెప్పేసి. సో ఇక్కడ వచ్చేసి బ్రేక్ఫాస్ట్కి ఆపారు అనమాట. దాదాపు ఒక 2.5 hour డ్రైవ్ తర్వాత అందరూ బ్రేక్ఫాస్ట్ ఎంజాయ్ చేస్తుంటే మహేష్ నేను వచ్చేసి ఇక్కడ క్లైమేట్ ఎంజాయ్ చేస్తున్నాం, చిల్అవుట్ అవుతున్నాం. చూడండి కనుచూపు మీద అసలు ఏమీ కనిపించడం లేదు. అండ్ దూరంగా చూస్తే ఆ క్లౌడ్స్ థిక్నెస్ అర్థమవుతూ ఉంది కదా. ఇక్కడ వచ్చేసి క్లౌడ్స్ భలే థిక్గా ఉంటాయండి. నార్మల్ మనం చూసే క్లౌడ్స్ లాగా కాదు, చాలా థిక్గా అనిపిస్తాయి. అండ్ ల్యాండ్ అయ్యేటప్పుడు కూడా నాకు ఎంత థిక్కి క్లౌడ్స్ కనిపించాయి తెలుసా. దాదాపు పొగ మంచు అంటారు చూడండి, అలా ఉంటుంది అనమాట. అండ్ మేము మళ్ళీ స్టార్ట్ అయిపోయాం కాసేపు అయిన తర్వాత. అండ్ ఇక్కడ చూసారా రోడ్స్ చిన్న చిన్న ఏరియాస్కైనా కూడా, చిన్న చిన్న రిమోట్ ఏరియాస్కి కూడా మంచిగా ఉన్నాయి తెలుసా. అందువల్ల చాలా లాంగ్ డిస్టెన్స్ అయినా కూడా మనకి కంఫర్టబుల్గానే ఉంటుంది. అండ్ ఇప్పుడు వచ్చేసి మీకు ఒక లొకేషన్ చూపిస్తాను చూడండి, అద్భుతంగా ఉంది కదా. ఏదో కొండల పైన గ్రీన్ లేయర్ ఆఫ్ గ్రాస్ని కప్పినట్టుగా చాలా బాగుంది కదా. ఇది యాక్చువల్లీ గ్రీన్ కలర్ కూడా కాదు, మెంతి కలర్ అంటారు చూసారా, అది చాలా బాగుంది తెలుసా. నిజంగా నేకడ్ అయితే చూస్తే మాత్రం అద్భుతం అంటారు. కెమెరాలో ఎంతైనా చాలా తక్కువ క్యాప్చర్ అయిందని చెప్పాలి. అండ్ ఇలాంటి ప్లేసెస్లో కూడా కొన్ని హౌసెస్ ఉన్నాయి తెలుసా, ఇక్కడ కనిపిస్తుంది కదా. సో అక్కడ ఎవరో ఉన్నారు అనమాట, అంటే ఫార్మింగ్ వర్క్ ఏదో చేస్తున్నారు. బట్ స్టిల్ ప్రకృతి వడిలో నివసించడం అంటే ఇదేనేమో అనిపించింది. నిజంగా నాకైతే చాలా జలస్ అనిపించింది. జలస్ అనిపించినా మనమైతే ఉండలేము, ఎందుకో ఒక కైండ్ ఆఫ్ ఎన్వైర్న్మెంట్ అలవాటు పడిపోయాం. బట్ ఇలాంటి ప్లేసెస్కి వెళ్ళినప్పుడు మాత్రం చాలా రిఫ్రెష్ ఫీల్ అవుతాం తెలుసా. అండ్ రిలాక్సేషన్ కూడా కావాల్సినంత వచ్చేస్తుంది.
మనమైతే వచ్చేసాము ఇప్పుడు మన డెస్టినేషన్కి. అండ్ చెప్పలేదు కదా ఈ వాటర్ ఫాల్స్ ఏమంటారు అని చెప్పేసి. స్కోగా ఫాల్స్. ఫాల్స్ అంటే వాటర్ ఫాల్స్ అని అర్థం. సో ఇవి వచ్చేసి స్కోగా ఫాల్స్ వాటర్ ఫాల్స్. ఇక్కడ వాటర్ ఫాల్స్ కన్నా కూడా నాకు బాగా నచ్చింది అండ్ అట్రాక్టివ్గా అనిపించింది ఏంటి అంటే అది ఉన్న లొకేషన్ అండ్ చుట్టుపక్కల ఉన్న గ్రీన్ కొండల మధ్యలో అలాగా వాటర్ అలా పడుతూ ఉన్నప్పుడు ఆ సౌండ్ కానీ ఆ గ్రీనరీ కానీ ఎంత అద్భుతమైన ఫీల్ అంటే చెప్పలేను తెలుసా. నిజంగా నా మాటల్లో మీకైతే అర్థమైపోతూ ఉంటుందేమో నేను ఎంత రిలాక్సేషన్ ఎంత హ్యాపీ ఫీల్ అయ్యామో. సరే అయితే దగ్గరికి వెళ్ళి చూద్దాం ఎలా ఉండబోతుంది అని చెప్పేసి. సన్లైట్ ఉండున్నా ఇంత అందంగా ఉండేది కాదేమో అనిపించింది. ఆ గ్రే క్లౌడ్స్ ఉండడం వల్ల ఇంకా బ్యూటీ అనేది రెట్టింపైంది. నాకైతే అలానే అనిపించింది. సో మీ అందరికీ ఎలా అనిపించిందో ఒకసారి కమెంట్ చేయండి. అండ్ నేనైతే వెళ్తున్నాను వాటర్ ఫాల్స్ దగ్గరికి. నిజంగా తెలుసా ఆ వాటర్ ఫాల్స్ సౌండ్ అనేది ఎంత రిఫ్రెషింగ్గా ఉందో తెలుసా. అండ్ ఇక్కడ నేను మహేష్ మాట్లాడుకుంటాం, వాళ్ళు చూడు గొడుగు తెచ్చుకున్నారు, అయ్యో మనం కూడా తెచ్చుకోవాల్సిందే అని చెప్పేసి. అండ్ యాక్చువల్గా ఏంటో తెలుసా గ్లౌజెస్ వచ్చేసి మేము బస్సులో మర్చిపోయాం అండ్ మాకు ఇచ్చిన టైం చాలా తక్కువ. మళ్ళీ వెళ్ళి రావడంలోనే టైం అయిపోతుంది కదా అని చెప్పేసి ఇంక వెళ్ళలేదు. బాబోయ్ చేతులు అయితే మాత్రం గడ్డగట్టుకుపోయాయి తెలుసా. సో అందుకే మహేష్ అలా చుట్టుకుంటున్నారు అండ్ వచ్చేసాము దగ్గరికి. అండ్ ఇంకా దగ్గరికి వెళ్తూ చూపిస్తూ ఉంటాను. లాస్ట్లో మీకు ఒకసారి ఆ వాటర్ ఫాల్ యాక్చువల్ సౌండ్ కూడా వినిపిస్తాను. నిజంగా చాలా బాగుంది తెలుసా. ఇక్కడ మీరు అబ్జర్వ్ చేశారా చూడండి, చాలా మంది కూడా అలా దూరంగా ఆగిపోయి చూస్తున్నారు వాటర్ ఫాల్స్ని. చెప్పాను కదా వాటర్ ఫాల్స్ కన్నా కూడా అది ఉన్న లొకేషన్ అండ్ దాని పక్కన ఉన్న గ్రీనరీ చాలా బాగుంది అని చెప్పి. అండ్ గేరువా సాంగ్ లవర్స్ చూసారా, ఇదే లొకేషన్లో తీశారు. ఇది వన్ ఆఫ్ ద లొకేషన్ అనమాట ఆ సాంగ్లో వాడినవి. ఇంకా చాలా లొకేషన్స్ ఉన్నాయి. మ్యాక్సిమం వెళ్ళాం మేము వేరే లొకేషన్స్కి కూడా. మన వ్లాగ్స్ అయితే కంటిన్యూ చేస్తూ ఉండండి, ఆ లొకేషన్స్ కూడా చూస్తురు. చెప్పలేదు కదా ఇదే వన్ ఆఫ్ ద బిగ్గెస్ట్ వాటర్ ఫాల్స్ ఇన్ ద కంట్రీ అనమాట. సన్నీ డేలో అయితే కనుక 2 రెయిన్బోస్ కనిపించే ఛాన్సెస్ ఉంటాయి తెలుసా. అవన్నీ న్యాచురల్ రెయిన్బోస్. మీరు కావాలంటే గెరువా సాంగ్లో చూడండి. అండ్ ఎంత ఫాస్ట్గా పడుతున్నాయో చూడండి. కెమెరా మీద కూడా తుంపర్లు పడిపోతూ ఉన్నాయి కదా. అండ్ ఇక్కడ చూసారా ఎంత దగ్గరికి వెళ్ళానో వెనకాల ఎవరు కనిపించట్లేదు. నేను అండ్ వాటర్ ఫాల్స్ అండ్ మహేష్ అయితే రాలేదు కొంచెం సేపటి వరకు. నేనైతే ఫుల్ ఎంజాయ్ చేస్తున్నాను తెలుసా. ఇట్స్ ఫ్రీజింగ్ హియర్ అని చెప్తున్నాను. నిజంగా అంత చల్లగా ఉంది. బట్ స్టిల్ మొమెంట్స్ అయితే మళ్ళీ రావు కదా అని చెప్పి నేను అలానే కొంచెం బేర్ చేస్తూ ఉన్నా అనమాట. అండ్ చూసారా ఇక్కడ మళ్ళీ తుంపర్లు బాగా పడిపోతూ ఉన్నాయి. ఎంత క్లీన్ చేసినా కూడా పడుతూనే ఉన్నాయి. అండ్ ఫైనల్లీ మహేష్ నేను కలిపి ఒక పిక్చర్ తీసుకోగలిగాం వేరే వాళ్ళ సహాయం ద్వారా. అండ్ అది కూడా అంత బాగా రాలేదు, బట్ స్టిల్ అదొక మెమరీ కదా. అండ్ ఇంకా ఏంటి అంటే ఆబ్వియస్లీ ఎవరు బిజీలో వాళ్ళు ఉంటారు కదా. సో అందుకని చెప్పి మేము మా పిక్చర్స్ని క్లిక్ చేసుకోవడం మొదలు పెట్టాం. చాలా దగ్గరికి వెళ్ళాము, అక్కడ అయితే వీడియో తీయలేదు. ఇప్పుడు వచ్చేసి వాటర్ ఫాల్ సౌండ్ వినిపిస్తాను, వినండి. అలా కొంచెం సేపు వాటర్ ఫాల్స్ని చూస్తూ ఉండిపోయాం. ఇంకైతే రిటర్న్ వచ్చేస్తున్నాం. ఫుల్ అయితే తడిచిపోయాం తెలుసా. మీకు కనిపిస్తూ ఉందో ముఖం మీద అంతా వాటర్ పడి ఉన్నాయి. చూసారా ఇందాక ఎవ్వరూ లేరు కదా, ఇప్పుడు మళ్ళీ వచ్చేసారు. సో అలా కంటిన్యూస్గా టూరిస్టులు వస్తూనే ఉంటారు ఈవినింగ్ 5-6 వరకు అయితే మాత్రం. అండ్ మేమైతే ఇంకా వచ్చేసాము అనమాట. కెమెరా మీద ఇంకా తుంపర్లు ఉన్నట్టున్నాయి, జస్ట్ ఇగ్నోర్ ఫర్ నౌ. అండ్ చూసారా ఇక్కడైతే నేను చలికి వణుకుతూనే ఉన్నాను. కానీ
ఇంకా ఎంజాయ్ చేయాలి, ఇంకా వెళ్ళాలి అని అనిపిస్తుంది. కానీ మా బస్ వెళ్ళిపోతుంది కదా అని చెప్పి ఇంకైతే రిటర్న్ వచ్చేస్తున్నాం. యాక్చువల్గా అయితే పైకి వెళ్ళి కూడా చూడొచ్చు అనమాట. మాకైతే టైం కిందనే స్పెండ్ చేయాలి అనిపించింది, అందుకే వెళ్ళలేదు. బట్ పైకి వెళ్ళే వాళ్ళు కూడా ఉంటారు, వెళ్ళచ్చు. అండ్ పక్కన చూసారా ఎన్ని షీప్స్ ఉన్నాయో, అండ్ ఫుల్గా ఉంది తెలుసా వూల్. సో చూడడానికి ఎంత బొద్దుగా కనిపించాయో. అండ్ దట్టు లొకేషన్ కూడా చాలా బాగుంది తెలుసా. పక్కనున్న వాటర్ ఫాల్స్ వైట్ కలర్ అయితే ఇక్కడ అంతా కూడా మన గ్రౌండ్ గ్రాస్ గ్రీన్ ఉంటుంది కదా, సో అలా ఉన్నది అనమాట. అండ్ దాని వెనకాల ఏదో ఫామ్ హౌస్ లాగా ఉంది, మేబీ షీప్స్ కోసం పెట్టిన హౌస్ ఏమో. బట్ చూడడానికి అయితే మాత్రం చాలా బాగుంది తెలుసా. అండ్ మేమైతే ఫుల్గా తడిచిపోయాం కదా, సో ఇంకొచ్చేసి అంతా వాటర్ అంతా విదిలించేసుకుంటున్నాము అనమాట. సో అది చూసిన ఆనందం కన్నా కూడా ఇది మొత్తం డ్రై చేసుకోవాలి అన్న ఇదే ఉంది. ఎందుకు అంటే అదే రోజు మళ్ళీ మేము బ్లాక్ శాండ్ బీచ్కి వెళ్ళాము. సో అక్కడి నుంచి మళ్ళీ రిటర్న్ అవ్వడానికి చాలా టైం పడుతుంది కదా. సో అలా దూరంగా కూడా ఎంజాయ్ చేస్తూ ఫుల్ కవర్ చేస్తున్నాను అనమాట. చెప్పాను కదా ఫుల్ రౌండప్ కూడా చాలా బాగుంది చుట్టుపక్కల ఉన్న ఎన్వైర్న్మెంట్ అని చెప్పేసి. సో అదే ఇక్కడ చూపిస్తూ ఉన్నాను. ఇందాక వీడియోస్లో వచ్చిందో లేదో అన్న డౌట్ కూడా ఉంది లేండి నిజం చెప్పాలి అంటే. అండ్ ఇక్కడ చూడండి మహేష్ చక్కగా కూర్చొని చిల్అవుట్ అవుతున్నారు. అండ్ చూడండి ఫోటోగ్రాఫ్ ఎంత బాగుందో. అండ్ ఇందాక చెప్పాను కదా పైకి వెళ్ళే దారి అని చెప్పి. సో మీరు ఎక్స్ట్రీమ్ రైట్ చూస్తే మీకు కనిపించేది. అండ్ ఇది వచ్చేసి మేము ఇంకా బస్లో కూర్చున్నాం కదా, సో అక్కడి నుంచి కూడా వ్యూ చాలా బాగుంది అని చెప్పి అలా కవర్ చేశాను అనమాట. అండ్ చూసారా చాలామంది కూడా అప్పర్ డెక్ వెళ్ళి చూస్తున్నారు. బట్ ఎంత బాగుంటుందో నాకైతే తెలియదు, కానీ నాకైతే మాత్రం కిందనే టైం స్పెండ్ చేయడం నచ్చింది. ఈ గ్రీనరీ, దాని మధ్యలో ఉన్న వాటర్ ఫాల్స్ అమేజింగ్. వాటర్ ఫాల్స్ సందడిలో పడి అసలు సంగతి చెప్పడం మర్చిపోయాను. మీకైతే ప్రైసెస్ చెప్తూ ఉంటాను కదా. సో ఈ ట్రిప్కి ప్రైస్ వచ్చేసి మాకు 15,000 పడింది అనమాట ఇద్దరికి కలిపి. సో యాక్చువల్గా వాటర్ ఫాల్సే కాదు, వాటర్ ఫాల్స్ తర్వాత బ్లాక్ శాండ్ బీచ్ కూడా ఉంటుంది కదా. సో ఆ రోజు ట్రిప్కి మొత్తం మాకు 15,000 పడింది అనమాట. బట్ ఇట్ ఈస్ వర్త్ఫుల్ అనిపించింది. బ్లాక్ శాండ్ బీచ్ అయితే మాత్రం ఇంకా చాలా బాగుంది. అది వచ్చేసి నెక్స్ట్ బ్లాగ్లో చూపిస్తాను. ఎవరైనా వెళ్ళాలి అనుకున్న వాళ్ళకైతే ఒకటే సజెషన్ అండి నా నుంచి, ఎస్పెషల్లీ ఈ ట్రిప్కి అయితే కనుక. సో ఈ ట్రిప్ ఏంటి అంటే మేమైతే ఓన్లీ బ్లాక్ శాండ్ బీచ్ అండ్ వాటర్ ఫాల్స్ వచ్చేటట్టే తీసుకున్నాం. బట్ వేరే సర్వీస్ ప్రొవైడర్స్ దగ్గర అయితే కనుక డైమండ్ బీచ్ అండ్ గ్లేషియర్ లగూన్ని కూడా ఇంక్లూడ్ చేసేస్తారు. సో అలా వచ్చే ట్రిప్ తీసుకోండి, మీకైతే మాత్రం దాదాపు ఒక 10,000 దాకా సేవ్ అవుతుంది అండి. మాకు వచ్చేసి ఆ ట్రిప్ దొరకలేదు, సో అందువల్ల మేము ఇది సెపరేట్గా తీసుకోవాల్సి వచ్చింది. అండ్ గ్లేషియర్ లగూన్ అండ్ డైమండ్ సర్కిల్ కూడా యాక్చువల్గా ఇంత దూరం రావాల్సిందే. మహా అయితే ఇక్కడ నుంచి ఇంకొక 5 కిలోమీటర్స్ 10 కిలోమీటర్స్ ఉంటుంది. సో ఇంత దూరం కూడా మేము డబుల్ టైం ట్రావెల్ చేయాల్సి వచ్చింది. సో అందుకే సజెస్ట్ చేస్తున్నాను. సో బుక్ చేసుకునేటప్పుడు మాత్రం ఇవన్నీ కూడా కలిపి వచ్చే ట్రిప్ తీసుకోండి, సో దట్ మీకు టైం, మనీ, ఆ ఎనర్జీ అన్నీ సేవ్ అవుతాయి. అలా కొంచెం సేపు అయిన తర్వాత మేమైతే బ్లాక్ శాండ్ బీచ్కి స్టార్ట్ అయిపోయాం. వర్షం కూడా మాతో పాటు స్టార్ట్ అయిపోయింది అనమాట. సో ఇక్కడ చూస్తున్నారు కదా తుంపర్లు. ఆ ట్రిప్ ఎలా జరిగింది అన్నది నెక్స్ట్ వీడియోలో చూడండి. సో ఇదండి ఇవాల్టి వీడియో. హోప్ మీ అందరికీ నచ్చింది అనుకుంటున్నాను. నచ్చితే కనుక లైక్ చేయండి, కమెంట్ చేయండి, షేర్ చేయండి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో. మళ్ళీ వచ్చే వీడియోతో కలుద్దాం. అంతవరకు బాయ్ బాయ్, టేక్ కేర్, క్యాచ్ యు సూన్.